ชุมนุมแม่ลูกอ่อน เออ อันนี้นะเขามาเฮ็ดเขาเฮ็ดได้ อันนี้นะ ชุมนุมแม่ลูกอ่อน เออ มาตั้งเสา เฮ็ดเฮือนเจ๊แลหรือเฮ็ดเฮือนอันตาวิทย์ เอ้า ตาวิทย์ไม่เกี่ยวนั่นน่ะ ตาวิทย์เป็นของแท้ เจ๊แลต่างหาก บ่ ตาแค่มากินก๋วยเตี๋ยวแม่ เขามายกโค้งมุงค่าเจ๊แล เออ กำแพงอันนั้น จังหวัดเลย เอาอีกแล้ว ความหลายรอบเลยแท้เนาะดาว เสียดายเลย กินไม่ได้เลยตูนนะ ยังไม่ยาเลย นี่ร้านเสริมสวยแล้วมื้อนี้ ยายมาเที่ยวร้านเสริมสวยเด้อ มากินส้มตำเด้อ จักแล้วละบ่ มาเถินว่าแม่ หันหน้ามาสิแม่ค้าน่ะ สวยขนาดไหน เจ้าของร้านเด้อ ดาวชะแม่นดัดยาวแบบของยายนี่สักบาท ดัด ดัดก็ดัดแต่ทรงปลายอัน ผมประหลองเพราะมันฝอยๆเลย มันเป็นฝอยๆ ข้อยเป็นอยากดัดให้มันกอดเดียว สักบาท ทำดัดปลายนะสักบาท 200 อัพ 200 อัพ ปลาร้านัว ใส่เข้าไป ชิมก่อนนะ มีการจุกพร้อมเฮ้ย เค็มว่ะ เค็มบ่ เค็ม อย่าใส่เยอะ ได้ ได้ 500 ตำเครื่องก่อนนะคะทุกคน อ้าว เราลืมอะไร ปลาแดกตวงแท้ โอ้ น้ำลายยืดแล้ว ลายเยิ้มมาเฮ้ย ชิมก่อนนะคะ วิธีชิมของแม่ค้าวะ ผงนัว วิธีชิมของแม่ค้า เอามาบัดนี้จะมาปรุงนะ เอิ้นมาหน่อย แล้วเราบ่เฮ้ยเส้นนะ มันมาอยู่ ก็อยู่นี่เนาะ เจ้าก็โผล่หน้าขึ้นไปคือเขาล่ะ นี่คือซุมเจ้ามีอันนั้นเด้อ มาแล้วนะของอ่ะ ปลาโคกใหญ่ตัวนี้ได้เหรอเธอ อันของอันทับอันให้กันน้ำมันบ่ ใช่ โอเค เดี๋ยวไปเอาน้อง ของอะไรบ้างปาน ไปเอาบ้านตะกี้เมื่อวานนี้ ของป้าลองเหรอ จ้า ข้อยบ่มีแฮงไหม ข้อยย่านเปี้ยคือเขา ทำไมถึงไม่มีแฮง ต้องกินอันนั้น ข้อยต้องกินอันนั้นประจำ ข้อยขาดแล้วข้อยบ่มีแฮง ไฟเบอร์เหรอ เออ บ่ อาหารเสริมค่ะน้อง ระดับนี้ต้องกินอาหารเสริมค่ะ เพราะว่าเราเฒ่าแล้ว เออ ครกเจ้าของบ้าน อันนี้ไม่ใช่ครกฉัน เมือแล้วบ่ เมือแล้วบ่ มันเห็นข้อยนะมะ เห็นข้อยดาวเอ้ย เห็นก็จะแล้วเฮ้ย มันเลยอยู่ ข้อยอยู่นี่ ตาตวงขนาดเลย ใช่ ถวายมัน เออ ที่ราคาเศษเลยเหรอ อันอยู่เตอกับนานะอยู่ก็ได้นะ สีฟ้าๆนะ อันนี้บอก เออ โอ้ สุดยอดตำบักหล่อ เต็มครกขนาดเลย ครกมันเล็ก โอ้ แม่กันปิ้งเบาะมันอยู่ได้ จิ้มลูกปลาลอง จิ้มลูด เป็นอะไรคือสั่นหัวบัดนี่ หึ มันแซ่บเกิน แซ่บเกินบอกเลย เอ็กเอ็ม เค็ม สีเค็มๆ ส้มๆ เอา เอามาคุงซะอีกคือ ปานปานทาซิมเด้อ หยอดบาดนี่ก่อน ก็ใส่หมากกระถินมันก็บ่เค็มแล้วเนาะบาดเนาะ เอาละเละละ ตำยอกหลายมันเละแล้วว่าซั่น นี่ ร้านเสริมสวย เชื่อกระปู หมดแล้ว ปลา มาโคหมดแล้ว เออ แล้วแม่ใส่ให้ จะปั่นมันเจ้าบ่ มันกินข้าวเจ้าหรือมาบ่ปาน แม่เปิดเพลงให้ เปิดเพลงนอนกล่อมสิ แล้วเดินทางมันหา เราอิ่มแล้วยังอีดาวจะอยู่ด้วยกัน คันแท้ว่าแม่ ผมเงาะ ก็สามสลัด ลูกคุณหูปลูกก็ได้นี่นะ ตรงใหม่ๆก็ยากนะคะ ไปไปปลูก มันย้อมแล้วมันการ ย้อมแล้วก็มันยืดมันยาวมันสั้น จ้า สีแดงงาม โอ้ย เอาเด้ เอาไปแล้วบอก กระโตกนี่ยังไม่เคยอีก แซ่บมากนะ เคยมาก โตกน้อยแต่ว่า กระโตกน้อยโพด ซื้อมาใหม่แล้วกระโตก ไม่น้อยล่ะ คนกินตำมะละกอ อ้าว ลุยเข้าไป ลูกอ่อนก็มีนะคะ ไม่กิน ไม่กิน เออ เอาเสื้อผัก เออ อันนี้ละเยอะกว่า เอาคือบ่ใช่ ไม่เจอกระโตกนี่เนาะ เออ ใส่กระโตกนะ เสียนั่นล่ะ ง่ายๆ ก็ยาก บ่หลายคนละกินเชซะ หลายซื้อแล้วมันคนมีหลายแล้ว นั่นล่ะ มันมีหลายคนเรากินโลด น้ำเดียวนี่แหละ ขนมมันเบิด เออ มันมีหมด เมื่อวานนี้ก็มีเบิดอ่ะ มันเลยละหมดหลายปานนี้ ผู้หิยุยตายเด้ ยังบ่มา เดี๋ยวมาก็ยัง คักๆ กันเห็นอยู่เจ้าลูก โอ้ย สิเราว่าเฮ้ย ไปเอามาโน่นกันนะ ไปเลย คักๆ นะโน่น มามาโน่น ผักชะอม ชะอม อ่ะ สาปานกินข้าวให้ดูหน่อยสิ ข้าวขา สาปานคนสวย แห่งบ้านสีกอ อ่ะ ดีกับผูก็มาพอดี เฮ้ย แกะ แกะ แกะตรงนี้ละ อ่ะ ตัวดอกมันเบิดบ่ ตัวดอก มาเฮ้ย มาเฮ้ย แย้ม แย้มไหนเด้ แม่แตะ เออ ตรงนี้ลูกค้าวางดิ เพิ่นขายอันนั้นอยู่ มาจานเดียวอ่ะ โอ้ย มันมาจนไม่ได้วางแล้วกะ ก็คือกินข้าวเจ้าวะ อ่ะ ยำมา มาลองคือไม่กิน อ่ะ กินก่อน มาไปแล้ว ยำมาไปแล้ว เอ้า นอนยะแล้ววันนี้ เอ้า โอ้ย คนเพียบเลยโห โอเคค่ะ ประมาณนี้เด้อ เฮ้ย เอ้า มาเลย เขามาแล้ว จ่ายเมื่อเลยนะ ไผ โอเค ขอจบคลิปแค่นี้ค่ะ